কুটাগু মারি গিয়া। মুরব্বি অকল আওয়ার আগে কুটাগু মারি যাওয়া না তো। ও, অনো নাই, ও, গাছর লগে, ও। আরোগু মারি অনো। অনো মারি। গাছ ফালাই। ইনো আবার দেখি কি কুটা আরো কুটা মারি। ও, আমি মারছি। উঠাই নি মারলা। আমার জাগাত আমি মারছি। আমার জাগা তুই মারি। তুমি জাগা পাইলে। তোমার জাগা ও দেখো। কেন? ও, ও দেখো। কার জাগা দিতা? তোমার জাগা। হ্যাঁ? আর যে আর ই বাজু আমার লোয়া। ই বাজু আমার লোয়া। উবাই আও না। এই রে, হায়, এটা আমারে বুঝাইও না। তোমার জাগা ওই যে 3 দিন আইয়া আল্লাহ মুরব্বি, আর তোমার একটা যন্ত্রণা। আরে, এ রাগ। আমার জাগা তাই ওগো, তুমি যাই দিকে। আরে, বাবা, বাবা। তুমি বাবা, গাছ দেখাও না। আরে, কিতা অইছে? তুমি মার দিতে না, হর, আমি আছি নি। না, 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 না। তা কিতা ফোন দিলা, কিতা সমস্যা না কিতা বাড়িত? মফুর আলী ভাইরে ফোনে কই দিতা, মাইরও করডান। না জানো, ইতা কিবা দবাই লাগাই দিছইন মাইর। এত দেখা লিয়া খালি কোন দেখি বেজাল করডা, মফুর আলী ভাইরে দিছইন ফোনে কই। জুয়েল ফখরুল, আ দগিয়ে ফোন দিছে। আর বেতো আতর আলী ভাইও কইলা, কিতা ইতার সমস্যা লাগি গেছে, ইতার রে বা কিতা জাগা লইয়া একটা সমস্যা। যাইছাই একবার। আতর আলী ভাই নি বালা নি? কিতা খবর ভাই, বালা আছইন? ও, বালা, কিতা ফোন দিলাম, ধরতে পারছো না মনে হয়। ও, না, ফোন না দিছিলা, তুমি ধরলাম তো, কইলাম আইয়া। তো ওই যে সুহেল আর বলছেন যে দুই ভাই জাগা খান লইয়া বেড়াছেড়া, কইলাম না তোমারে। হ্যাঁ। তা মনে হয় কিতা বেড়াছেড়া লাগি গেছে বাড়িত, আমরা ওখানে একবার দেখি আইয়াও। দগরে তো কইলাম, মাফিয়া ভাই, আপনার কিতা দরবার লাগাইছেন, আমারও দরবার লাগাইছেন, আমার যাওয়া লাগবো। যাইছাই একবার আগে। আচ্ছা, আরো। দেখি কিতা অইলো, আল্লাহর আল্লাহ, তোর ইতা কয়দিন কইছি রে, তোমরা ইতা জাগা জমিন অইলো, যার কাগজ ঠিক, হে ভাইবা, তোমরা আমি তো আগে কইয়া দিছি যে জমিন যার, যার কাগজ তার জমিন। আইজ আমার ফুয়াইন বাড়িত না করিয়া হে কিতা করে দেখরায়। তার মতো ফুয়া তো করু করে খাইলিম। আয় বাড়ি আয়, আয় বাড়ি আয়। আইজ কত বড় সাহস অইছে তোর, আয় বাড়ি আয়, বাড়ি আয়। এ, তোমারে কইছি ওগুরে বাড়ি মারি, ও বাবা, মারি দিছো না। আরে বাবা, তার লগে দেখরায় না করে কিতা? তার লগে একবার তো অর্ডার খান দেও, দেখরায় কিতা করে। ও, একবার তো দেও। জাগা পাইতে অইলে মারা লাগবো। না করে রইছি। নবো, নবো। জাগা আমরা খাইব না রে। আয় রে। বিচার 3 দিন থাকি করডা। বিচার 3 দিন থাকি করডা, এটা মারিতে। এ। আইসাই। আও তো বাড়ি। তুই না হুতি রইল কেনে? ও বা, সুহেল, বা কেন রে? ও, উঠো, উঠো, মানুষ। ও, সুহেল। এটা হইছে রে। হ্যাঁ? উঠো বা। উঠো, উঠো, আপনারা ফোন দিলা, আইলা, ও, সুহেল। কিতা বিষয়? ও, মাইর করলাম যে। আতর আলী ভাই। কিতা, ও, বালা আছইন? বালা আছইন। ও, বালা। আইও, আইও, ও, ভাই, আইও। ও, ওই বাবা। আল্লাহ আমারে ফোন দিছে না, ভাই, আকবর ভাই। ওইবো, তোমারে একটু আল্লাহ দিলেই কিন্তু। আছে, বইছে, কিতা, ফোন কি আনো, কিতা হইছে? মাইর করি, ইতে মানষে উল্টা গাবে, উল্টা। কিতা হইছে? বাস, আর কিতা আমার জাগাত একটা মাইর। হে, বললেন। ওই, উল্টা গুতুলাত কি আরো মাইরে হইছে। আমরা সেদিন কইলাম, এমনি বইয়া বাদে যে জাগা পাও, জমিন মিলা, এটা তো জাগা, এটা তো মানে কাগজ যার তার। আরে ওটা বুঝাইতো। বুঝছি, এটাতে মাইর করিয়া লাভ আছে। দেখো, মাইর করছো নি, না? মাইর না, আমার ফুয়া ঘুমবা থেকে ইয়ার উলে বলে দিছে। আমি বললাম, "বাদ দে, বাদ দে, কান খাইমু।" আতর আলী ভাইরে কওয়া। মারছে হইছে নি চাচারে? না, আমি মারতে আচ্ছা, যাই হোক, আচ্ছা, দম দো, যাই হোক, আমার দলিল আছে, ও দলিল তো কইয়া তোমার এখানে আমরা দেখমু। তোমার এখান যদি তোমার কাগজ হইয়া থাকে, তোমার জমিন তুমি হইবে, এগুলা অনো বউ মাথা ঠান্ডা করো। ও, বউ। আর আমরা আই আবার হুরু লাগে, হুরু লাগে। বউ, বউ, 3 দিন এখানে বউ। এখানে আমরা দেখিয়া দিয়া। ওই, সমাধান বাবা। না। হ্যাঁ, যাই, যাই। এ, কিতা খবর আছে? ভালা আছো নি? ও, কিতা লাগাইছো ইটা তোমরা রে বেটা? তোরে কইলাম হিদিন জাগা জমিন ইটা পাইবে। করতাম কিতা? আমার জাগা। বুঝছি। টেকা দুটো হয়ে গেছে, করিয়া কিতা না করে রে? তোমার জাগা মানছি তো, তোমার জাগা যদি থাকতে তোমারে কইতে তুমি আমি নিবায়। খুঁটা মারছি। এবলা যদি দোবাই মাইর করতে মানে বালা কইরা, কারণ মানে বাদ কইরা দোবাই। খুঁটা মারছি আমার জাগা। তোমার জাগা এ মাইর লাগাই দিল। তুমি খুঁটা মারলা, আমরা কইছিলে। তুমি জাগা পাইছো তো মুরব্বি লিয়া আইছো না। কথা বুঝো বা খালি, এমনি তুমিও বেজাল করো। তোমার জাগা তো ঠিক আছে, যদি থাকতে পাও। এদিন যে কইয়া দিলাম, এই জাগা তুমি আর কেউ যাইতা না, আমরা ইয়া দেখিয়া দিমু। কেন মারলা না, তুমি খুঁটা মারি দিয়ে, তুমি তো অন্যায় করছো। এবলা, তুমি দিন আইছো। এ, তুমি অন্যায় করছো। তুমি দিন আইছো, ওখান দিলা, ইয়ো, এখন সমাধান করি দাও। ও ভাই, আর তার ফুয়া লইয়া আইছে আমারে মারি। ও ভাই, তুমি তার অন্য বইয়া আনবা, সার্ভেয়ার এগু আনবা তুমি তার। না, না, হইছে? না, ও ভাই, তুমি হয়ে যাও, তুমি হয়ে যাও, তুমি মার খেয়ে যাও। এই মার খেয়ে যাও, হয়ে যাও। মার করছো তো মানুষ ভাই। আচ্ছা, কোথায় তুমি? তুমি বুঝো না। দেখিও, মাছে কি না? তুমি বুঝো না, ওই যে আমরা আইছি, আমরা দেখমু। ওই যে, ওই যে, তুমি মাতিস না, তুমি মাতিস না। হবে না, হবে না, এই যে। আচ্ছা, তুমি মাতো, তুমি মাতো। না, না, তুমি যাও, তুমি মাতিও না। তারা দোবাইয়ে বুঝবে। ওই যে, ওটা, ওটা। ওটা। ও, ওটা। ইনো কি আনো ওটা? ওই দেখো। ইনো কি আনো? কোন গো? ওই গো কিতা? ও গাছ গো গাছ। ও গুয়ার গাছ, ওই তো গো, বাইরে। হয়নি? ও বাবা, তুই মাতিস না রে, আমি আছি রে, আমি মাতিব, শোনো। আচ্ছা, দমলো। তুমি 3 শতক লইছলা নি, জাগা, ইনো তোমার লুয়ান। না তো ভাই আলি বাট হইলে তো অর্ধেক হতো। বাবা, হুনো, ফরুল যাও, বাবা, আও। লোয়া, লোয়া। বাবা, হুনো, বাবা, বাবা, বাবা। এ দেখো, তার জাগা করু, বাজু, আমার হুনো। কি জাগা এটা? আমার দলিল আছে। দলিলে কইব। তুমি লইছো? দলিল আছে। ও, তোমার কাগজ আছে নি? ও, আমার দলিল আছে, আছে। হ্যাঁ? ওই, ওই। ও, বিচার মাইর করলি, শুক্রবারে। আমার দলিল আছে, ও দলিল। শুক্রবারে জুম্মার নামাজর বাদে। না, না, সকালে। জুম্মার নামাজর পরে আমার এখন যাওয়া আছে বা। আমার পক্ষ থাকি সার্ভেয়ার এগু আনি, আমি শুক্রবারে সকালে তুমি তোমার পক্ষ থাকি সার্ভেয়ার এগু রাখবায়। আচ্ছা। আর তুমি রাখবায় তোমার পক্ষ থাকি। তুমি তে নাইও। আমরা এগু আনতাম। ও, আনাইলে না কইবো, বাদে আমি সার্ভেয়ার এখানে তুমি মানো নিবা? খালি দুই দিন বাদে বাদে আমি সার্ভেয়ার আনতে, আমি বিচার করো তুমি তোমার আমি। না, ওই এফিরে আমরা মুড়ি বাড়িয়ে দিলাম। আমার ফুয়ার বুঝলি আমি কইমু বিয়ান, তোমার কোন বিয়ান। না, বিকালে না, বিকালে না, বিকালে না, সার্ভেয়ার আনো, মাফো আর টাকা। বেজাল। গরম হইয়ে না মাথা। বেজাল না, আমার দলিল আছে তো। আমি মাফিয়া দেখা যাইব, মানে, খেয়া পাওয়ার। আর তোমারও যে 3 শতক লইছো, এখন পাইবা, জাগা যাইতো না কোনো। মাতিও না এটা, বুঝছো না? জাগা আইতে যাইতো না, বাবা। ওই, চা দেস তো গো। গরম হইয়ে না, দিবা চা। ওই চা দে। গরম হইয়ে না রে বা, তুলা তোমরা আইছি তখন হইব। তোমারে যে বাড়িত আনাইছি, তা চাইকে যে বেঙ্গা বেঙ্গি করে, ও কারণে আনাইছি। এখন সার্ভেয়ার ও বেটার বাড়ি দিতাম, ও বেটার লাগাল পাই গিয়া, এখন কইয়া আচ্ছা, আটো, তে ইটা সমস্যা তে আগে আমরা কইলে না বলে, ওলা সমস্যা। ওই, ওই, ওকে, ও, সার্ভেয়ার, আসসালামু আলাইকুম। ভালা আছো নি বা? আসলাম রে বাবা। কেন? বাক্কা দূরে আসলাম রে বাবা। কিতা খবর তুমি? আছি বালা। তোমার লগে লাগাল পাওয়াত আইছি বা। কথা হইল ওখান। ও, বুঝছি, তোমার কথা। জাগা ইরু তো আমার না। এখন জাগার ওই যে খুঁটা মারা আছে, খুঁটা থাকি যেভাবে হোক দুই আমি আর বুঝছি না, তুমি পাইতায়। ও, আমি পাইতাম। এটা তো সেখান জানা আছে, ফোনে আমার ওই, যোগাযোগ করছে, কিছু তো বুঝে আছে, লাস্ট ওই, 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 ওই। দিলা, তো তার বাদে এখন রাইত দিব মারে। ও, বাদে এখন ওষুধ রাখো না। আচ্ছা, ওই। আর পরে পাইমু, হ্যাঁ? আচ্ছা। ও, গাড়ি বার। সার্ভেয়ার কেন বাবা? ও, আইতরা ফোন দিছি। অপেক্ষা করতে করতে আমরা তো আর ভালা লাগে না। ও, আইতরা, সময় আছে, সার্ভেয়ার কই? তাহলে ফোনে বি ও, আইরা, আইরা। ও খাসা তাইছে না, এই রে। আচ্ছা। ও তো আইছে। আইছে নি বা? ওয়ালাইকুম সালাম। কিতা খবর? ভালা আছইন নি? আইছে নি বা? জি, আছে। কিয়ানো জাগা তোমার আর? জাগাও না, আমার সময়ও কম, আমি এটা না। বুক আপনি বুক। তুমি বুক। ভাই যাই। ইসে ও মাফিয়া বই পাবে তুমি। মাফ হইব দিলে সার্ভেয়ারও যেহেতু আইছে। আচ্ছা, তোমার নাম ওটা দেও, আমি কথা কথা তো বার করি দেবা। কথা কথা তুমি বার করো। আবার রেস্ট লও, আইছো তখন তো এরা নিয়ে আবার রেস্ট লও। চাটা খাও বা, তুমি চা খাও যাও। ওই, ওই, চা দে রে। চা দিরা। আমরা যে কাগজপত্র দেখিয়া মাফিয়া যেখান বিচার করমু, ওখান তুমি যেন দুজনে মানবায় বলি আমরা কিতা দিবায়? দুজনে কাগজ এখান দিবায় নি আমরারে? ও দিমু। হ্যাঁ? আমি দিমু। এখানে তুমি রাজি নি? আর তো দুই তিন ফুয়া ঢুকাই না, শুই দিতে দিলে আমার তো ইটা মাত না বা তোমার, তুমি রাজি নি? ইটা বিচার ওই যে মাফি উফিয়া, মানে সুন্দর করি দিলে তোমার মত থাকবে। ওই, আমার জাগা, আমার জাগা হলতা, তুমি আবার কি টেকা আবার কখন হলতা? টেকা নাই বা। বাবা, তুমি বুঝো। বিচার ওখান করিয়া যে আমরা করিয়া দিমু। ইখান যে আমরা যে রায় দিমু, রায় ইখান তো মানবায় তুমি তাই। ইরা তো মানা লাগবে। কে পক্ষে করবো, কারো বিপক্ষে হলে ইখান মানা লাগবো। ইখান তো মানবো। কিন্তু টেকার কর্মী কেউ দেখা কাম হইতো না, যে অমুক লইলিম আর অমুক বিচার খাইলিম, ইটা চলতো না। আচ্ছা। বাবা, চা নাস্তা করি লিছো তো? জি, জি, করি লিছি। তে আমরা উঠি যাই না কিতা? আর উঠো কিতা? বাবা, মুড়ে লই উঠি যাই। মাফ দেও, তাই তো আইছো। আর তোমার লগে ফিতা ধরাত মানি আইবো, তুই এটা ফিতা ধরাত সমস্যা। এই, থাকিস, আমি যা ওলান চিনি না। বাবা। ফুটু তাই ছবি দিবে, আর থাকিস। ওই, ওই। এটা কেটা? বাবা। বাবা, এত ঠিক মতো ধরিও। বাবা, ঠিক মতো মাফিও, কথা বুঝছো নি? গরিব আনতাম মিয়া। আচ্ছা, ওই যে, ওই যে দিয়া, ওই যে দিয়া। বলছো কি? আমরা এটা হকলখান বুঝতে আচ্ছা, তুমি মারো। হইলো 70 ফুট 7 ইঞ্চি, না? ঠিক আছে। বাদে হইলো 30 ফুট, 30 ফুট 40 ইঞ্চি। 40 ইঞ্চি। বাদে হিসাব মিলাইয়া তো দেখা যায় 3 শতক লওয়া ভাই। আমি তোমার বুঝাইয়া দিছি, 8 ফুট 8 ইঞ্চি তুমি সোহেল ভাইর বাড়ি পাইছো, কথা বুঝি না, সোহেল ভাই তোমার ইবা পাইন না। ওবা দমলো, ইনো তারা ভাই জানি যে দো বাট আছে, এই দো বাট বাদে সোহেলে 3 শতক যে লইছে। তার তো 3 শতক আছে, তো জাগাত রইছে, কেন বুঝো না নি তুমি? জাগাত রইছে যদি তে তুমি নু কও আবার যেন কুড়া মারছো, ইনো ঠিক আছে। ও ইনো ঠিক আছে, আগে তারা যেন, এবেটা তো আগে যেন কুড়া মারছে না, কম পাইছে। ইনো তো কুড়া মারা হইছে না। মাফ, মাফ করো, কিতা ধরা, বেটা, তার বেটা জাগা রইছে। বা দমলো। ও বেটা, কিতা কয়, হুনো। কিতা হইছে? এবলা যে কুটা যে মারছে না মাফিয়া, হ্যাঁ। এটা তোমার বুঝো পড়ছে? না, না। বুঝো পড়বো কিলা? বুঝো পড়বো কিলা? আমার দুই আত, আমার দুই আতর ভিতরে কুটা মারা। আচ্ছা, দমলো ভাই রে। আচ্ছা, দমলো, এবলা আরো সার্ভেয়ার আনলো। ও, তুমি সার্ভেয়ার আনি দেখো, ওই না, বাদে আমার ও, আমার কথা হুনো। আমার কিতা কই ওখান আগে হুনো। তুমি অস্থির হইও না। ই সার্ভেয়ারর মাপ তোমার বুঝো পড়ে না। বাবা, ই সার্ভেয়ারর মাপ আমার জুয়েল ভাইর বুঝো পড়ছে না। আমার বুঝো পড়ছে না। ও, বাবুল ভাই, তুমি সিধা না, তুমি ভাই, ভাই। আয়, আয়, আমি বুঝি না। আমার দলিল আছে, ওটা আছে, ওকে ভাই দিব। ওই সে, তামশা করো নি ভাই।